Hey guys, welcome to my wife's channel Ashu Specials. అందరూ ఎలా ఉన్నారు? Hope you are doing good and let's get into the video. మ్యాటర్ ఏంటి అంటే ఈరోజు ఈ వీడియోలో మా ఇంట్లో ఉన్న బాష్ డిష్ వాషర్ రివ్యూ ఎండ్ టు ఎండ్ ఇవ్వబోతున్నాను. మా దగ్గర ఉన్నది బాష్ 4 సిరీస్ బాష్ డిష్ వాషర్ అనమాట. ఇందులో 3 కట్లరీ ట్రేస్ వస్తాయి. ఇది టాప్ ఎండ్. బేసిక్లో అయితే 2 ట్రేస్ మాత్రమే వస్తాయి. ఫస్ట్లో ఉన్న కట్లరీ ట్రే అయితే బేసిక్ వర్షన్లో ఉండదన్నమాట. యాక్చువల్గా దీని కాస్ట్ 60,000 పైనే. నాకు ఇది బాష్ డిస్కౌంట్స్లో దొరికింది. మేము రోజు ఈ బాష్ డిష్ వాషర్ అయితే వాడము, కాకపోతే వీక్లీ ట్వైస్ ఆర్ థ్రైస్ ఒక డే మొత్తం యూజ్ చేసిన వెజల్స్ ఒకసారి వేసేయచ్చు అనమాట ఈ బాష్ డిష్ వాషర్లో. అండ్ ఆ ఫ్యాన్స్కి తగలకుండా అన్ని వెజల్స్ ప్రాపర్గా పెట్టాలి, ఎందుకంటే ఆ ఫ్యాన్స్ నుంచే వాటర్ వస్తాయన్నమాట. ఇక్కడ ఈ ఫనల్ నేను చూపిస్తున్నాను కదా, అది ఆఫ్టర్ ప్రతి యూస్ మనం క్లీన్ చేసుకోవాలి. అందులోనే మనం ఏమన్నా వేస్ట్ అలా ఉంటే అందులోనే స్టోర్ అయి ఉంటుంది. సో ఇక్కడ నేను చూపిస్తున్నది డిటర్జెంట్స్ లాట్ అనమాట. ఇది టాబ్లెట్స్, ఫార్చ్యూన్ డిష్ వాషర్ టాబ్లెట్స్ అని బయట దొరుకుతాయి. అది ఒక వాష్కి ఒక టాబ్లెట్ వేసుకోవాలి. ఇది ఆల్టర్నేట్ ఆఫ్ రిన్సర్, డిటర్జెంట్ అండ్ సాల్ట్, ఈ మూడింటికి ఆల్టర్నేట్ టాబ్లెట్ అనమాట. ఇక్కడ నేను చూపిస్తున్నది సాల్ట్ అనమాట. ఇది కూడా వేసుకుంటే మంచిది. ఇంట్లో యూజ్ చేసే సాల్ట్ కాదు, డిష్ వాషర్ సాల్ట్స్ అని బయట సపరేట్గా దొరుకుతాయి. అది మాత్రం యూజ్ చేయాలి. ఆఫ్టర్ 1 or 2 months అయిపోయిన తర్వాత మళ్ళీ ఒక 1 kg or 1.5 kg పడుతుందన్నమాట. ఆ స్లాట్లో వేసుకోవాలి. ఇది ఈ ఉప్పు వాటర్కి చాలా హెల్ప్ఫుల్, మషిన్ ఖరాబ్ అవ్వకుండా. నేను ఒక వర్కింగ్ ఎంప్లాయీ అండ్ రోజు మొత్తం యూజ్ చేసిన వెజల్స్ ఒకరోజు డిష్ వాషర్లో అట్ ద ఎండ్ ఆఫ్ ద డే వేసేస్తాను అనమాట. ఇక్కడ షింక్లో చూపించినవన్నీ ఈరోజు యూజ్ చేసిన వెజల్స్. అండ్ డిష్ వాషర్లో యాక్చువల్గా ఓన్లీ స్టీల్ ఆర్ గ్లాసెస్ కూడా వేసుకోవచ్చు. బట్ అల్యూమినియం, ఈ ప్లాస్టిక్ అవాయిడ్ చేయాలి, ఎందుకంటే డిష్ వాషర్ వాష్ చేసేటప్పుడు హాట్ వాటర్తో మనం సెట్ చేసిన టెంపరేచర్లో క్లీన్ చేస్తుంది అనమాట. సో ఇఫ్ ఇన్ కేస్ ఈ అల్యూమినియం కానీ ప్లాస్టిక్ కానీ ఎక్కువ హీట్ చేస్తే అది మల్ట్ అయ్యే ఛాన్సెస్ ఉంటాయి. అండ్ ఇది మిల్క్ వెజల్ అనమాట. మీరు చూడొచ్చు ఎలా ఉందో. అది ఫైనల్గా నేను రిజల్ట్ కూడా చూపిస్తాను. అలాగే ప్రతి ఒక్క బౌల్ నేను మీకు ముందు ఆఫ్టర్ చూపిస్తున్నాను. అండ్ ఇది టప్పర్ వేర్, ప్లాస్టిక్ కాదు. అండ్ అయినా కూడా నేను ఒక 2-3 అల్యూమినియం వేసాను, ఎందుకంటే అవి మళ్ళీ నేను చేత్తో వాష్ చేయలేక ఒక 1 or 2 అలా ఉంటే వేసేస్తాను. మొత్తం స్టీలే వేస్తాను. అండ్ నార్మల్ ప్లాస్టిక్ కాకుండా టప్పర్ వేర్ ఇలాంటివి వేసుకోవచ్చు, అది సేఫే అనమాట. సో ఈ ట్రే అనేది మీకు బేసిక్ వర్షన్లో రాదు. సో ఇది స్పూన్స్కి అలా యూస్ అవుతుంది. అండ్ బేసిక్ వర్షన్లో ఈ సైడ్స్లో చూపిస్తున్న స్పూన్ ట్రే మాత్రమే వస్తుంది, ఫస్ట్లో ఉన్న ట్రే రాదనమాట. అండ్ ఆఫ్టర్ పెట్టేసుకున్న తర్వాత ఫ్యాన్స్కి తగులుతున్నాయా లేదా అని వెజల్స్ చూసుకోవాలి. అండ్ ఆఫ్టర్ అన్నీ చూసేసుకున్న తర్వాత క్లోజ్ చేసుకొని ఇన్లెట్ అండ్ అవుట్లెట్ ప్రాపర్గా ఉన్నాయా అని చెక్ చేసుకోవాలన్నమాట. మాకు ఈ ఫిల్టర్ అండ్ డిష్ వాషర్కి 2-way కనెక్షన్ ఉంది. సో మేము ఎప్పుడు ఆన్ ఆఫ్ చేస్తూ ఉంటాము, అదొకసారి చెక్ చేసుకొని. అండ్ ఇది వాటర్ ఫిల్టరు, ఎక్కువ సాల్ట్ వాటరు ఇలాంటివి ఈ డిష్ వాషర్లోకి వెళ్ళడానికి ఏదో ఫిల్టర్ చేస్తుంది అనుకుంటా. ఇప్పుడు వాటర్ అవుట్లెట్ అది షింక్లోకి పెట్టామన్నమాట. అండ్ ఇక్కడ చూపిస్తున్నది ఇన్పుట్, ఎందుకంటే ఈ హెవీ లోడ్స్కి సపరేట్ ప్లగ్స్ ఉంటాయి, అవి మాత్రమే యూజ్ చేయాలి. చిన్నవి కాకుండా పెద్ద ప్లగ్ పెట్టుకోవాలి. అండ్ ఇక్కడ సెట్ అండ్ అంతా చెక్ చేసుకున్న తర్వాత ఆన్ చేసుకొని అకార్డింగ్ టు మనం ఏ టైప్స్ ఆఫ్ వెజల్స్, గ్లాస్ వెజల్సా, రిన్సింగ్ ప్లస్ వాషింగ్ ఎక్కువసేపు చేయాలన్నా, వాటర్ టెంపరేచర్ సెట్ చేసుకోవాలి అని అన్నా, ఒకవేళ ఒక 1 hour తర్వాత మషిన్ స్టార్ట్ అవ్వాలి, ఒక 1 hour డిలేతో అలా సెట్ చేసుకోవాలి అని అన్నా, చాలా ఆప్షన్స్ ఉన్నాయి. మేము ఎప్పుడు 65 degrees 1 hour ఆప్షన్ మాత్రమే పెట్టుకుంటాము. అది నార్మల్ కండిషన్. గ్లాసెస్ ఇలాంటివి మీరు హెవీగా వేస్తున్నారు అని అనుకుంటే 40 degrees వరకు పెట్టుకోవాలి. అండ్ ఇక్కడ చూపిస్తున్నది టైం డిలేస్ అనమాట. అండ్ ఒక 1 or 2 hours మీరు ఎప్పుడైనా బయటకు వెళ్ళి తర్వాత స్టార్ట్ చేయాలి ఈ మషిన్ అని చెప్పేసి వెళ్తే అది అకార్డింగ్లీ స్టార్ట్ చేస్తుంది అనమాట. అండ్ మషిన్ని కూడా
ఇంటర్నల్గా వాష్ చేయడానికి బయట మనకి మషిన్ కేర్ డిటర్జెంట్స్ దొరుకుతాయి, లైక్ వాషింగ్ మెషిన్ లాగానే. సో ఆ ఆప్షన్ కూడా ఇక్కడ ఉంది. ఇదే కాకుండా మనం వాటర్ మధ్యలో వాష్ చేస్తూ వాటర్ ఆగిపోతే అది ఇండికేషన్ మనకి ఇక్కడ ట్యాప్ ఇక్కడ చూపిస్తుంది కదా, ఆ ఇండికేషన్ అయితే మనకి బ్లింక్ ద్వారా చూపిస్తుంది అనమాట. అండ్ ఇదే కాకుండా మనం ఒక 65 degreesలో ఫస్ట్ పెట్టేసి నార్మల్ వాష్లో పెట్టామనుకోండి, అండ్ మధ్యలో మనకి గ్లాసెస్ ఎక్కువ ఉన్నాయి అనుకొని ఫీల్ అయ్యి మళ్ళీ రీసెట్ చేసుకోవడానికి స్టార్ట్ బటన్ అనేది ఒక 3 seconds హోల్డ్ చేసుకొని పెట్టుకుంటే అది మళ్ళీ స్టార్టింగ్ పొజిషన్కి వచ్చేసి దాని తర్వాత మళ్ళీ మీరు ఏ ఆప్షన్ కావాలంటే ఆ ఆప్షన్ రీసెట్ చేసుకోవచ్చు. అండ్ నేను 1 hour పెట్టాను. ఆఫ్టర్ 1 hour ఇది హాట్ ఇడ్లీస్ లాగా తీయాలన్నమాట. ఎందుకంటే ఇది హాట్ వాటర్తో క్లీనింగ్ ప్లస్ డ్రైయింగ్ కూడా చేస్తుంది, అందుకే చాలా వేడిగా ఉంటాయి. ఆఫ్టర్ స్టాప్ అయిన తర్వాత ఒక 5 to 10 minutes తర్వాత ఓపెన్ చేస్తే బెటరు. అండ్ ఇక్కడ అక్కడక్కడ లైక్ బౌల్స్ అనేటివి తిప్పి పెట్టకుండా ఇలా పెడితే వాటర్ అయితే స్టోర్ అయిపోతాయి అన్నమాట. సో అందుకే ప్రతి బౌలు తిప్పి పెడతాము. అండ్ క్లీనింగ్ కూడా కింద నుంచి చేస్తుంది. ఆఫ్టర్ క్లీనింగ్ మీరే చూడొచ్చు ఎంత బాగా క్లీన్ చేసిందో. ఐ థింక్ దిస్ ఇస్ బెటర్, ఎందుకంటే మనం ఎక్కువ విజిల్స్ ఉన్నా అంతే వాటర్ యూస్ చేస్తాం, తక్కువ విజిల్స్ ఉన్నా అంతే వాటర్ యూస్ చేస్తాము. అండ్ హైజీనిక్ కూడా, ఎందుకంటే ఇది హాట్ వాటర్తో క్లీన్ చేస్తుంది కనుక. అండ్ మీరైతే చూడొచ్చు బిఫోర్ అండ్ ఆఫ్టర్ క్లీనింగ్ వెజల్స్. అండ్ ఇది అల్యూమినియం, నేను యూస్ చేసిండకూడదు, బట్ దెన్ ఇట్స్ ఓకే. లైక్ ఎందుకంటే అల్యూమినియం యూజ్ చేస్తే అది బ్లాక్ అయిపోతుంది హాట్ వాటర్తో క్లీన్ చేయడం వలన. అండ్ స్టీల్ వెసల్స్ ప్రిఫరబుల్ అనమాట. అండ్ నేను ఈ వీడియోని ఏదో ప్రమోషన్స్ లాగా చెప్పట్లేదు, ఇది నేను యూజ్ చేస్తున్నాను కాబట్టి ఒక బేసిక్ రివ్యూ ఇవ్వడానికి మీకు చూపిస్తున్నాను. ఈ మిల్క్ వెజల్ చాలా డర్ట్ అనింది, వీడియో స్టార్టింగ్లో నేను మీకు చూపించుంటాను. సో అది ఇప్పుడు మీరు కంపేర్ చేసుకోండి. అండ్ నేనైతే ఒక వీక్లీ 2 to 3 times యూస్ చేస్తాను. అండ్ కరెంట్ బిల్ కూడా ఒక ఎక్కువ యూస్ చేస్తే 1000 rupees అలా వస్తుంది. అండ్ మీడియం అలా యూస్ చేస్తే ఒక 700 to 800, ఇంక్లూడింగ్ వాషింగ్ మెషిన్తో కలిపి చెప్తున్నాను అనమాట. సో నాకైతే వర్తే అనిపించింది. నేను మిమ్మల్ని కొనుక్కోమని చెప్పి కానీ ఇన్సిస్ట్ చేయట్లేదు, ఎందుకంటే దట్ ఈస్ అప్ టు యువర్ చాయిస్. And this is my experience with this Bosch 4 series, and hope you liked it. Please do like, share, subscribe to my channel Ashu Special. See you in the next vlog. Until then, bye bye.